యాంగ్రీ బర్డ్స్ అంటే పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరికీ తెలుసు కదా. మరి మన కాకినాడలో ఉన్న హంగ్రీ బర్డ్స్ ఎంతమందికి తెలుసు? కామెంట్లో తప్పకుండా చెప్పండి. నేనైతే ఇక్కడ ఫుడ్ అనేది చాలా బాగుంటుందని చెప్తే వచ్చేసాను అనమాట. ఇది వచ్చేసి మన కాకినాడ కృతుంగ రెస్టారెంట్ ఉంటుంది కదా, దానికి ఆపోజిట్లో ఉంది. నేనైతే వెళ్ళగానే వెయిటింగ్లో పెట్టారు, ఎందుకంటే నేను వెళ్ళింది సండే అనమాట. చాలా బిజీగా ఉంది, దాన్ని బట్టి అర్థమవుతుంది ఇక్కడ బిర్యానీ ఎంత బాగుంటుందని. బిర్యానీ కాదండి, చాలా ఐటమ్స్ ఉన్నాయి. మొత్తానికి అయితే నేను మా వారు అయితే వెయిట్ చేస్తుంటే వేడిగా చికెన్ లాలీపాప్స్ అయితే తెచ్చేశారు. నాకైతే సూపర్గా నచ్చింది టేస్ట్. నెక్స్ట్ మిక్స్డ్ బిర్యానీ అనమాట. ఇందులో మటన్ పీసెస్, రొయ్యలు అన్నీ వేసి పెట్టారు, సూపర్గా ఉంది. దెన్ నెక్స్ట్ వచ్చేసి నేనైతే సూపర్గా తినేసాను అనమాట. దమ్ బిర్యానీ, ఫ్రై పీస్ బిర్యానీ కూడా ఆర్డర్ చేశాను అనమాట. టేస్ట్ అయితే మాత్రం నేను 5 out of 5 రేటింగ్ అయితే ఇచ్చేస్తాను, అంత బాగా నచ్చింది. మీరు కూడా ట్రై చేయండి.